田延年， 在。 起來回話。 多謝大人。 田延年， 在。 總督大人要告你，終止橫行。 回稟大人，𠊎等知交趾賢才，哪敢終止行惡，請大人明察了。 這，難道盧公之死與令郎無關無？ 逆子在龜山島啊，行凶之罪，下官並非親眼所見啊。何由得知？需要等小犬有了下落，方能問出這个事情。 有道理呀。此案𠊎就問不成，總督大人啊，𠊎問毋下去囉。 欸，為何你問不成啊？ 有原告，無被告，你這隻兇手未擒，仰般會問得下去呢？ 這個嘛， 冤枉啊！ 啟稟大人，外面有一女子喊冤控告。 哎，將佢趕走，趕走！ 對了。 且慢！哎呀，總督大人，既然三法司堂要來審問，此案並無結果，將不如做做好心，為了民情申冤啊！ 阿虎，傳他進見。 曉得了。來，控告之人，你開供頭。 來了。心擔劍卒公堂子，客言善別救公犯。小女子叩見大人。 哎，小女子，有麼冤情，快快地說來。 請問大人，公堂上哪一位總督大人？ 哦，哎，小妹啊，你看啊咧，你看到該坐高高望遠遠，嘿，該就係總督大人啊。 哎，你講麼个坐高高看遠遠，𠊎毋係神啊，𠊎毋係佛啊！ 哎，講錯，講錯了。 總督大人，毋係盧林。 大膽，大膽刁民！這个公堂个所在，藐視本官，來人啊！ 來！ 捉在門外斬！ 哎，慢，慢，慢，莫動手！哎，奇怪呀，總督大人啊！哎呀，公堂恁多做官人呢，你看，落來佢也毋會罵楊大人，也毋會罵𠊎，偏偏罵總督大人个肚裡啊！ 哎，胡言亂說啦！ 無啦，𠊎照佢个口氣啦，係恁呢看起來機關放倉庫哦。 哎，仰般講啊？該機關放在倉庫啊？ 哎，毋係，必有緣故，愛問個清楚。 阿哥，你就問啦。 好，來來來，小女子， 在。 開來。𠊎來問你，麼个冤枉你快快說來。 大人啊！胡鳳蓮，你恁講就毋對了。田玉春打死盧公子，又毋若爸又麼來打死啊？恁呢對毋上，不對不對啊！ 當然不對啊！𠊎个子兒就來死啊！若爸分鬼打死啊，毋係啊？哼！ 大人，盧公子打死我爺，事係在先。田公子打傷盧公子死，事情係在後。 哦，原來恁呢，恁呢𠊎明白了。來來來，鳳蓮，你暫時企在邊。 謝大人。 哎，總督大人啊，該𠊎請問你啊咧，該若个令郎出門可有書童無？ 當然有啊，有書童阿芳跟隨前往啊。 該𠊎想講，愛來借若个書童來問你話咧。 嘿，愛借，嘿，哪有不可之理？好，過來。 來。 同阿芳進帳。 曉得了。來，傳令，總督大人有令，阿芳進在公堂。 來咧。昨夜𠊎發隻夢當中，夢見啊閻王來牽𠊎个手。𠊎問佢牽𠊎做麼个，佢講愛帶𠊎去遊地府。哎喲！欸，阿芳見過老爺。 不用，何大人，有話問你。 曉得。欸，奴才阿芳見過何大人。 你就係阿芳哦？ 對。 阿六，𠊎來問你，若公子龜山島了，你敢有共下去啊？ 當然有啊。 有？該若个公子分這个田玉川打死啊，你可有看見嗎？ 分田玉川打死啊？有哦，看到清清楚楚哦。 好，𠊎過再來問你，該若个公子打死个賣魚个老阿伯，你可有看見嗎？ 欸，無無無，𠊎無看見。 哈？無看見？該下發生个事情，你又走哪去啊？ 哦，𠊎走去賭金啦。 欸，龜山島也無銀行，賭麼个金啊？ 欸，無無無無無無無，𠊎走去納糧。 哦，納糧。欸，龜山島也無農會，納麼个糧啊？ 哎喲，大人啊，你就毋知，當時啊，𠊎這个都市做風災，市府就做水災，走去防騙啦。 呸呸呸呸，無衛生！恁呢𠊎看你真搞怪，你毋從實招來，來人啊，用重刑！ 慢慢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 慢，大人慢來，𠊎講，𠊎講。 你過來。 講。 啊，聽上。大人在上就聽我言，該公子做事極欠思量，該因為賣魚起火煙，該欺負良民就將人欺，該𠊎公子仗勢來欺人，途中出現田玉川，路見不平就企中央，該公子行路就三腳尖，佢講話就摎佢來傷。 哈？講話摎佢傷，係仰般个傷啊？ 欸，愛講。 愛講啊！ 愛講。 愛講。 講。 講。 愛講。 講。 欸，講佢知縣係七品官，我家老爺係一品官，小小个官職算麼个？愛摎𠊎老爺托核卵啊！托核卵！ 大膽！你个死奴才，也敢啊胡言亂說，轉去等！ 哎喲，阿姆哦，个尿水就流出來了。 哎，總督大人啊，看你這个事情完全就像个令郎惹起个禍哦，這个案仔盡難辦了哦。 大膽，胡鳳蓮！你呢，也敢來公堂个所在，胡言亂說，𠊎个旨意來望啊，該死都無對準啊，這个吵鬧𠊎公堂，來人！ 哎！ 開嘴！ 好！ 喂！逐出𠊎胡鳳蓮，天啊！天啊！人人都係父母生，為何命運會無平等？總督辦事有時變，大宋天下無青天。家父个命無好討，甘願與父親同歸於盡。 哎，鳳蓮啊，哎，用死个毋係辦法。哈哈，總講啊，你無靠山啊，啊？可惜本官呢，因為恁老，足下無子無孫。𠊎講有個恁呢妹來孝順𠊎，毋知仰般逍遙个快樂。該你還分𠊎做妹啊？若爸个惡力，𠊎會斷你伸冤。 鳳蓮，叩見義父。 哎喲，𠊎个妹，來來來，你，放你放你。來來來，你暫時个等下。阿爸事情處理好勢，𠊎馬上帶你轉去。 你曉得。 還有，還有。 報，聖旨到。 哦，聖旨到，接旨。 接旨啊！ 聖旨下！ 萬歲！ 萬歲，萬萬歲！ 奉天承運，皇帝詔曰：謀反造反，寡人命湖廣總督盧霖掛帥，楊文豪前去運糧，唐勇為著馬前先鋒，帶兵10萬，平定謀反，不得有違，欽此謝恩啊！ 萬歲，萬歲，萬萬歲！帶旨官帶旨來到，一路个辛苦，茶房个所在，用茶。 聖命在身，不能久留，你兜眾位大人告別，請。 無錯，無錯。王司馬向前聽令。 在。 明天校場个所在，點兵，兵發苗邦。 曉得了。 前任你个人， 下官在。 本帥愛兵發這个苗邦啊，限3個月內，將若个旨意擒拿歸案。從離開龜山島，玉蟬四處走風婆，走風婆。吉祥父母你可好？義祥蝴蝶杯可有送到？想𠊎玉蟬，本是官家子弟，如今變成殺人个兇手啊！四處逃亡，本來𠊎心想，往進總督府，總督面頭前愛來投案，毋過想到轉來，恐驚總督大人不分是非啊！若是摎𠊎處死者，𠊎一對个雙親，又所靠何人？義姐鳳蓮愛妻，何時正能重逢啊？哎呀！前面戰鼓連天，待我閃在一旁。哇！哇！ 元帥，快走！ 哎喲，哎喲！請酒， 請酒。 恭喜元帥！ 賀喜元帥！嘿嘿，這是眾將个功勞了。元帥个功勞啊！當時武藝高強啊，奮勇善戰，敢問壯士尊姓大名了啊？ 我嘛，在下雷震山。 哦，原來雷壯士此番呢，平定這个苗邦啊，全背若个功勞，回轉朝廷啊，奏明聖上，期盼在朝做官了啊！ 哎呀，元帥，真多謝啊！𠊎身為个英雄家，救國救民，𠊎該做義務啊！ 嗯哼，楊大人， 你好。 這帥府化了。𠊎有一事啊，想愛拜託了你啊。 元帥有什麼事，直說無妨。 你看，觀看這个雷壯士有大將之風啊，真合我的心意。𠊎有女兒啊，吂有婚對他人，𠊎咧有意招他為婿。望得楊大人摎𠊎女兒為媒啊！ 元帥，果然你好眼光啊！喊𠊎做媒人，該𠊎就摎佢問問無問題。 拜託了。 𠊎講雷壯士啊！ 大人， 𠊎想有一事愛對你講，元帥有一位女兒，28年華，未有婚配，想愛招你東床快婿，不知你意下如何？ 對，大人，我想了一想啊。 可以。敢係玉蟬在夢中，總督怜愛未配婚，𠊎摎鳳蓮有婚約，答應親事同不同。總督對𠊎真厚待，千檢查，𠊎就答應，求之不得。 哈哈哈哈！𠊎媒人錢賺定囉，來來來，拜見岳父。 著著著，快快來拜我岳父了啊！ 岳父在上，受小婿一拜。 哇！哈哈哈哈！